హలో డియర్ స్టూడెంట్స్, వెల్కమ్ వన్స్ అగైన్ టు దట్స్ ఇట్ యూట్యూబ్ ఛానల్. ఈ రోజు మన సూపర్ ట్రిక్ ఏంది, మ్యాగ్నెటిక్ నేచర్ ఆఫ్ ది కంపౌండ్ తెలుసుకోవడం. ఇది మాలిక్యులర్ ఆర్బిటాల్ థియరీ కాదు, ఇక్కడ మ్యాగ్నెటిక్ నేచర్ ఆఫ్ ది కంపౌండ్, కోవలెంట్ కాంపౌండ్స్ గురించి తెలుసుకుందాం. మళ్ళీ మన n/2 ఫార్ములానే వాడదాం మనం. ఇక్కడ n/2 ఫార్ములా మీకు అక్కడ స్క్రీన్ మీద చూడొచ్చు. ఈ ఫార్ములా చాలా విధాలుగా మనకు ఉపయోగపడుతుంది. దీన్ని అప్లై చేయడానికి నేను 3 స్పీసీస్ తీసుకుంటాను. ఒకటి ClO2, రెండోది NO2, మూడోది NO2-. దీనిలో నేను n/2 ఫార్ములాని ClO2కి అప్లై చేస్తాను, అంటే క్లోరిన్కి అప్లై చేస్తాను. ఎందుకంటే క్లోరిన్ కదా సెంట్రల్ ఆటమ్, నెంబర్ ఆఫ్ వ్యాలెన్స్ ఎలక్ట్రాన్స్ క్లోరిన్కి ఎన్ని ఉంటాయినా 7th గ్రూప్ కదా, ప్లస్ హైడ్రోజన్స్ ఏమి అటాచ్ లేవు, హాలోజన్స్ లేవు, ఛార్జ్ కూడా లేదు. బై 2 చేస్తే నాకు 3.5 వచ్చింది. ఎప్పుడైతే నాకు ఫ్రాక్షనల్ వాల్యూ ఆఫ్ n/2 వచ్చిందో నేను ఖచ్చితంగా అది పారామాగ్నెటిక్ అని చెప్పగలుగుతాను. అంటే సార్ నాన్ ఫ్రాక్షనల్ వస్తే డయామాగ్నెటిక్ అంటే కావచ్చు అని చెప్తాం మనం. ఇక్కడ ఫ్రాక్షన్ వస్తే మాత్రం ఖచ్చితంగా ఇది పారామాగ్నెటికే. అదేవిధంగా ఇక్కడ NO2కి మనం ఫైండ్ అవుట్ చేస్తే 5 + 0 + 0 - 0/2 దట్ ఈస్ 2.5. NO2- అప్లై చేస్తే 5 + 0 + 0 -1 దట్ ఈస్ 3. అంటే n/2 2.5 వచ్చింది పారామాగ్నెటిక్, n/2 3 వచ్చిందంటే డయామాగ్నెటిక్ అని చెప్పొచ్చు. దట్స్ ఇట్.